މިއަދު މަސައްކަތުގަ މިއޮތީ ބޯޓެއް. ގެންދަންވީ؟ އައިލެންޑް ގެންދަންވީ ބޯޓާ ހަމަޔަށް. ތިކުދިން ގެންދާނީ ރަށެއް ނޫން. ތިކުދިން ގެންދާނީ ބޯޓު އެ ރަށަށް. އިނގޭ؟ ހުރިހާ ކުދިން ވެސް ޓީވީ ސްކްރީން ފޮޓޯ ނަގާފަ، ބޯޓު ރަށާ ހަމަޔަށް ގެންދަން ލައިނެއް ކުރަހާލަދީފަ. ހުރިހާ ކުދިން ވެސް ނަމާ، އުމުރާ، އެޑްރެސާ، ފޯން ނަންބަރު ޖަހާލާފަ ވައިބާކޮށްލާ. 7972200. މިފަހަރު މިއޮތީ ބަސް ހެދުން. ކޮންމެ އަކުރަކުން ފެށޭ އެއްޗެއް ބުނެލަންވީ. ޕާން. ޕާން. ބޯޅަ. ބޯޅަ. ސިޑި. ސިޑި. ލާނބު. އަނބު. އޯކޭ. ޗަވިޔަންޏާ ލާމާ ބާކީ އޮތީ. ޗިޗަންޑާ. ޗިޗަންޑާ. ލޭކޮކާ. ލޭކޮކާ. އާޗާ، ވަރަށް ދުވަސްވެއްޖެ ކުއްޖެއްގެ ފަރާތުން ތި ނަން ނީވޭތާ. ކޮބާ، ބަރާބަރަށް އެނގޭ ހުރިހާ އަކުރެއް ހަމަ. މިހާރު ހަމަ އެކަނި ޓީވީ ސްކްރީނުން ފެންނަން ހުރި އަކުރުތައް ބޭނުންކޮށްގެން ބަސްތަކެއް ކިޔާލަދެވޭނެތަ؟ ނިދަން ބޭނުން ކުރާ އެއްޗެއް އެބަ މީގެ ތެރޭ އިނގޭ. ބަސް. ބަސް ރަނގަޅު. ދެން ބާ ލާމު ސީނު ކޯޗެއް ހެދެނީ؟ ބާލިސް. ދެން އަލިފާ ސީނާ ބޭނުންކޮށްގެން ކޮންބައެއް ހެދޭނީ؟ ކޯޗެއް؟ އަސް. އަސް. ބަރާބަރު. ސައި. މިހާރު އެނގިއްޖެ ދޯ. މޮޅު އިނގޭ. ޕަޗަސް. ޕަޗަސް. ޕަޗަސް ކުޅެން އިނގޭތަ؟ ކޮބާ އަވަހަށް ހޯދާލަ ފަސް މޭވާއެއް. ހިނގާ، ޕީޗް. ޕީޗް ސްޕެލިންއަކީ؟ P. P. E A C H. ވަރަށް މޮޅު. ދެން؟ ޗެރީ. މޮޅު. ދެން ކޯޗެއް؟ C H E R R Y. ޗެރީ. ޑޭޓް. D A T E. މެލަން. M E L O N. ބަނާނާ. B A N A N A. B A، ބަނާނާ. ފަސް ދޫންޏެއްގެ ނަން ހޯދަންވީ. ރާބަނދި. ރާބަނދި. ގުރާ. ގުރާ. ކަބިލި. ބޮޑަނަ. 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 އަސްދޫނި. އަސްދޫނި. ނެރު. ކުރަނގި. އެކެއް، ދޭއް، ތިނެއް، ހަތަރެއް، ފަހެއް، ހައެއް. Most adults have dash teeth. How many teeth? 30, 32, 33. Most adults have 32 teeth.